headlines. Sponsored by BST Infratech Limited. BSTL pipes available in round, square and rectangle shapes. 15 वर्षों से लगातार सब जगह फिट, हर जगह हिट. For trade inquiry, contact 8338000045, 03322623914, 03322623915. गुरुवार को विधानसभा में पेश किए गए बजट में वित्त मंत्री चंद्रिमा भट्टाचार्य ने लक्ष्मी भंडार योजना के तहत दी जाने वाली मासिक वित्तीय राशि में 500 रुपए की बढ़ोतरी का प्रस्ताव रखा है। ऐसे में अब बड़ा सवाल है कि लक्ष्मी भंडार योजना के तहत बढ़ाई गई अतिरिक्त 500 रुपए की राशि महिलाओं के बैंक अकाउंट में कब आएगी। लक्ष्मी भंडार योजना के तहत अतिरिक्त 500 रुपए वृद्धि की घोषणा की सबसे महत्वपूर्ण बात यह है कि बढ़ी हुई राशि का लाभ इसी फरवरी महीने से मिलना शुरू हो जाएगा, जिससे विधानसभा चुनाव का बिगुल बजने से ही करोड़ों महिलाओं के बैंक खाते में अतिरिक्त 500 रुपए की राशि पहुंच जाएगी। राज्य सरकार के इस कदम से सामान्य वर्ग की महिलाओं को अब लक्ष्मी भंडार योजना के तहत 1000 रुपए के जगह पर 1500 रुपए और अनुसूचित जाति एवं जनजाति वर्ग की महिलाओं को 1200 रुपए के बजाय 1700 रुपए प्रत्येक महीने मिलेंगे। पश्चिम बंगाल में चल रही SIR प्रक्रिया अब निर्णायक मोड़ पर पहुंच गई है। दरअसल राज्य के विभिन्न चुनावी पंजीकरण अधिकारियों अर्थात ERO ने प्राथमिक जांच के बाद ऐसे हजारों वोटरों को चिन्हित किया है जिनके नाम अंतिम वोटर लिस्ट से हटाए जा सकते हैं। ERO ने उन संदिग्ध नामों की सूची चुनाव आयोग को भेज दी है, जिस पर विश्लेषण के बाद चुनाव आयोग अंतिम फैसला लेगा। इस बीच सुप्रीम कोर्ट में SIR से संबंधित मामले में चुनाव आयोग ने पश्चिम बंगाल को लेकर असंतोष व्यक्त किया है। चुनाव आयोग ने अपने हलफनामे में स्पष्ट किया है कि पश्चिम बंगाल में SIR प्रक्रिया को पूरा करने में बाधाओं का सामना करना पड़ रहा है। यहाँ बता देना जरूरी है कि वर्ष 2024 के नवंबर से पश्चिम बंगाल समेत देश के 12 राज्यों और केंद्र शासित प्रदेशों में SIR की प्रक्रिया शुरू की गई थी। इस पूरी प्रक्रिया के लिए सुनवाई का अंतिम दिन 7 फरवरी निर्धारित है। हालांकि चुनाव आयोग के सूत्रों के अनुसार राज्य के अधिकांश जिलों में काम समय पर पूरा हो पाएगा, लेकिन दक्षिण 24 परगना समेत 3 जिलों में SIR की গতি কুছ ধীমি হ্যায়। টানা এক সপ্তাহের বেশি কর্মবিরতি চলছে সাফাই কর্মীদের। আসানসোল পৌর নিগমের প্রায় 3500 সাফাই কর্মী, ফলে পুরো এলাকার 106টি ওয়ার্ডে টানা 8 দিন ধরে সাফাই নিকাশি সম্পূর্ণ বন্ধ। নানা এলাকায় আবর্জনার পাহাড় জমেছে। আজ অর্থাৎ শুক্রবার এই ঘটনায় পথে নামল কংগ্রেসের কর্মী ও সমর্থকেরা। এদিন কংগ্রেসের কর্মী ও সমর্থকদের হাতে ঝান্ডা নিয়েও বিক্ষোভ করতে দেখা যায় এবং একই সাথে এদিন ঝাঁটা ও কোদাল হাতে তারা রাস্তাও পরিষ্কার করে। 14 মার্চ আসানসোল এবং দুর্গাপুর আদালত পরিসরে জাতীয় লোক আদালত অনুষ্ঠিত হবে এবং তাই আজ অর্থাৎ শুক্রবার এই বিষয়ে একটি সাংবাদিক সম্মেলন অনুষ্ঠিত হয়। জানা গেছে যে 14 মার্চ আসানসোল এবং দুর্গাপুর আদালত পরিসরে লোক আদালত অনুষ্ঠিত হবে। কিছু দেওয়ানি মামলা যা এখনো আদালতে পৌঁছায়নি বা আদালতে বিচারাধীন রয়েছে, এই ধরনের মামলাও লোক আদালতে শুনানি করা যেতে পারে। তবে বিবাহ বিচ্ছেদের মামলা বাদে বিবাহ সংক্রান্ত মামলাগুলিও লোক আদালতে শুনানি করা যেতে পারে। যদি কেউ ব্যাংক থেকে ঋণ নিয়ে থাকে এবং EMI পরিশোধ করতে অক্ষম হন, তাহলে এই ধরনের মামলাগুলিও লোক আদালতের মাধ্যমে শুনানি করা যেতে পারে। লোক আদালতে মামলা উপস্থাপন করার জন্য কোনো আইনজীবীর প্রয়োজন হয় না। একজন ব্যক্তি নিজেই লোক আদালতে তার মামলার শুনানিতে অংশগ্রহণ করতে পারেন। আদালতে বিচারাধীন মামলাগুলি লোক আদালতে স্থানান্তর করতে আইনজীবীর মাধ্যমে আদালতে অনুরোধ করতে হবে। দোল বা হোলির ছুটিতে বেড়াতে যাচ্ছেন? তবে রেলের তরফ থেকে থাকছে এবার বিশেষ সুযোগ। 100টিরও বেশি হোলি স্পেশাল ট্রেন চালাবে পূর্ব রেলওয়ে। ইতিমধ্যেই একাধিক নতুন ট্রেন যাত্রা শুরু করেছে। যাত্রীদের চাহিদা আছে, সেই চাহিদা অনুযায়ী যাত্রীদের যাতায়াত আরো সহজ করতে স্পেশাল ট্রেন চালানোর সিদ্ধান্ত নিল রেল। আসন্ন হোলি উৎসবকে কেন্দ্র করে যাত্রীদের সম্ভাব্য ভিড় সামাল দিতে ভারতীয় রেলওয়ে বিভিন্ন রুটে বিশেষ ট্রেন পরিষেবা ব্যবস্থা করছে। এই প্রেক্ষিতে পূর্ব রেলওয়ে এবছর মোট 94টি ট্রিপ হোলি স্পেশাল ট্রেন চালানোর পরিকল্পনা করেছে।
যাতে যাত্রীরা নির্বিঘ্নে নিজ নিজ গন্তব্যে পৌঁছাতে পারেন এবং আসন্ন হোলি বা দোলযাত্রার সময় নিজের নিজের বাড়িতে ফিরে সমগ্র পরিবারের সঙ্গে মিলিত হয়ে উৎসব উদযাপন করতে পারেন। पश्चिम बंगाल में भले ही अभी विधानसभा चुनाव की तारीखों का ऐलान नहीं हुआ है, लेकिन आसनसोल के बाराबनी विधानसभा क्षेत्र से अलग ही तस्वीर निकलकर सामने आ रही है। दरअसल विधानसभा चुनाव की घोषणा होने से पहले ही यहाँ दीवार लेखन का काम शुरू हो गया है। सबसे ज्यादा गौर करने वाली बात यह है कि बाराबनी विधानसभा क्षेत्र के मौजूदा तृणमूल कांग्रेस विधायक विधान उपाध्याय के समर्थन में जोर शोर से दीवार लेखन का काम शुरू हो गया है। ऐसे में अब राजनीतिक गलियारों में इस बात को लेकर जोर शोर से चर्चा हो रही है कि न तो विधानसभा चुनाव की तारीख घोषणा हुई है और न ही तृणमूल कांग्रेस ने अपने उम्मीदवारों की सूची जारी की है। ऐसे में विधान उपाध्याय के समर्थन में दीवार लेखन शुरू होना चर्चा का विषय बन गया है। सालानपुर ब्लॉक के विभिन्न इलाकों में दीवारों पर 2026 में फिर से विधान उपाध्याय के नारे लिखे जा रहे हैं। জানুয়ারি মাসে হঠাৎ করে পলাশবাগান ডাকঘর বন্ধ করে ধাতকা রোডে থাকা ডাকঘরের সঙ্গে সংযুক্তিকরণের সিদ্ধান্ত নেন সংশ্লিষ্ট কর্তৃপক্ষ। তারপরে নোটিশও দেওয়া হয় এবং তারপরেই চলে লাগাতার বিক্ষোভ এলাকাবাসীদের এবং শেষমেশ বাতিল হলো ডিপোপাড়া এলাকার পলাশবাগান ডাকঘর বন্ধের সিদ্ধান্ত। এতে খুশি হয়ে বিক্ষোভকারীরা মিষ্টি মুখ করেন। স্থানীয় সূত্রে জানা যায়, দীর্ঘ 55 বছর ধরে এই ডাকঘর এলাকাবাসীর অন্যতম ভরসাস্থল। ডিপোপাড়া, গোপালনগর, বেলডাঙ্গা সহ বিস্তীর্ণ এলাকার বাসিন্দারা নানান কারণে এই ডাকঘরের ওপর নির্ভরশীল। তবে ডাকঘর বন্ধের কথা উঠে আসলে আসানসোল ডিপোপাড়া পলাশবাগান পোস্ট অফিস বাঁচাও কমিটির উদ্যোগে প্রায় 17 দিন ধরে আন্দোলন চলে। বিক্ষোভকারীরা জানান, এই ডাকঘরের আওতায় প্রায় 6000 থেকে 6500 গ্রাহক রয়েছেন। বিশেষ করে প্রবীণ, প্রতিবন্ধী ও পেনশন প্রাপ্তদের জন্য এটি গুরুত্বপূর্ণ। তবে শেষমেশ ডাকঘর বন্ধের বাতিলের সিদ্ধান্তে এখন খুশি এলাকাবাসী। এদিন এই প্রসঙ্গে এলাকাবাসী মিলি মজুমদার জানান, জানুয়ারি মাসের 12 তারিখ থেকে শুরু হয়েছে এই আন্দোলন। প্রচুর মহিলা, প্রচুর পুরুষ এই ধর্নায় ছিল। এটি 55 বছরের পুরনো একটি ডাকঘর। এই সমস্যার সমাধান হওয়ায় এলাকাবাসী সন্তুষ্ট। এটি আনন্দের খবর। Lines sponsored by BST Infratech Limited. BSTL pipes available in round, square and rectangle shapes. 15 वर्षों से लगातार सब जगह फिट, हर जगह हिट। For trade inquiry, contact 8337800045, 03322623914, 03322623915.